个？ 無為麼个，就係不能去。 奇怪，一路之上，細人竟將我當做癲人，回得家來，你兜也吞吞吐吐，好親像𠊎文宣九死一生个轉來，好親像有麼个不妥之處啊！ 文宣，你莫恁樣想，看你，你這下衣衫襤褸，面容憔悴，哪位像一個狀元駙馬，又仰般方便去見客？ 這，啊，講个也係啊。 著啊，文宣啊，聽公主个話，你先入內前去，改換衣裳，歇睏一下，等兵客散盡个時節，𠊎俚一家人正好好來談談，你看好無？ 嗯，也好。 小妹，帶駙馬到後院去。記得，當講个講，不當講个，暫時莫講。 𠊎知了，大公子，請。婆婆，媳婦與文宣，也只是權宜之計，𠊎萬萬無想到，文宣佢會轉來。 公主，婆婆無怪你，無怪你，毋過你愛想辦法啦。 媳婦个方寸地啊！ 做毋得啦，做毋得亂啊，公主啊！ 事到如今，無計算數。 梨大桃小，下水難收啊！ 梨大桃小，好分兩个兄弟兩人就此顛倒，交換名字。 兄成弟，弟成兄。 從來，文宣還係一家之主，老蓋就有文言祖先。 這，事到如今，事出無奈，也只好如此了。 公主、老夫人，駙馬請你兜前堂宴客。 知了，你下去吧。婆婆，文言還在前堂經書，你我打起精神，敬酒去吧。 敬酒。敬酒。 敬酒去吧。 奇怪，𠊎个文宣正分別三載，佢又會如此健忘呢？當初結伴今相忘。同行同戴同文章，同居玉壁書中行，難以不戀故鄉。金寶雙雙得高中，喜壽雙添面君王，不恨他日跌落山崖，小命喪，𠊎敢望看望，卻是來陪酒在門橋。3年了，幾番相見，幾番喪，回回難見佢駙馬郎，今日總算得那相見，佢卻連姓也遺忘。哎呀！為何佢眉間少了一樣啊？幾時言談總是從府中必定有話一場，暗中觀察探真相。為麼个？麼儕隊个狗？公主來了。公主，你為何總係淚眼連連？莫非家中正經出了麼个大事情嗎？ 文賢，𠊎係萬萬未曾想到，你還有命轉來。 唉，𠊎也萬萬未曾想到，一家人竟如此對𠊎冷淡啊！ 文賢，你莫恁樣想，只因為你跌下山崖，大家恅著你永遠毋會轉來了。故所就讓文彥頂替若个名字，做了狀元駙馬。 文彥用了𠊎个名，做了狀元駙馬。難道這狀元駙馬也做得頂替个嗎？ 文賢。 今日尊上蓮房記，對你落牙嫌貴，自討自顧無萬人，悔恨交心痛摧心，念婆婆強子身邊苦無依，念文彥無官無財無門第，對外假意成夫妻。叔嫂相稱在房內，為保東家用發財，梨胎桃薑𠊎靠安排，地方真假兩難處。為你呀，東海家，死無奈呀。 公主，公主，𠊎个親啊！難得你回親苦心所安排，無愛東家用發財，難得你假扮夫妻，當面會親節情好有情在，有情在。 文賢， 公主。 文賢。 因兩宋一片，相依假聲，想到還有今晡日，還有今晡日啦！ 文賢。 仰般？難不成你我也成了假夫妻嗎？ 文賢，𠊎…… 為麼个？為麼个？你講啊！你快講啊！ 文賢，𠊎已經身懷有孕了。 身懷有孕，莫非你摎文彥非係假夫妻，還係真夫妻嘛？ 文賢。 苦芎，苦芎啼鳴鶯，情願涕零心頭迷茫。可是講真，就我心啊。不如也係情啊。無論𠊎傷心，所不明啊。好𠊎者，替𠊎同生，吉凶喜慶，棄𠊎者，替𠊎牽手个老娘親，負𠊎者，係𠊎思念个結髮親，傷𠊎者，係𠊎敬愛个自家親。 文賢。結髮妻子恨嫂嫂，人生兄弟成太婆。難道回來害𠊎錯？病死看來啊！蘇州無。 文賢，你罵𠊎，你打𠊎吧。 事到如今，你又有何恙？怪只怪𠊎文選當初死無跌死，又還倒轉來做麼个呀？ 公主，老夫人喊你過去。 文選，𠊎。真是古今奇談，聞所未聞啊！ 你係啊，康年兄啊！ 文選，想不到你堂堂狀元駙馬，會落得此般田地。事到如今，你有何打算呢？ 棄𠊎非外人，容𠊎解子衿，一朝犯生死，傷殘鄉人心啊！ 不過，賢弟，你在家中何以自處呢？算生也算死，稱兄還係稱弟，係丈夫也是外人呢。唉，真是難做人啊！